Luke chapter 18. Ἔλεγεν δὲ παραβολὴν αὐτοῖς πρὸς τάδέν πάντα τί προσηύξεσθαι αὐτούς, καὶ μὴ ἐγκακεῖν, λέγων· Κριτής τις ἦν, ἦν τίνι πάλει τὸν Θεὸν μὴ φοβούμενος καὶ ἄνθρωπον μὴ ἐντρεπόμενος. Κέρα δὲ ἦν ἥν τε πάλει ἐκείνη, καὶ ἔρχεται πρὸς αὐτὸν λέγουσα· Ἐκδίκησόν με ἀπὸ τοῦ ἀντιδίκου μου. Καὶ οὐκ ἔθελεν ἐπικράνων. Μετὰ ταῦτα δὲ εἶπεν ἐν ἑαυτῷ· Ἢ καὶ τὸν Θεὸν οὐ φοβοῦμαι, οὐδὲ ἄνθρωπον ἐντρέπομαι, διὰ γε τὰ παρέχειν μοι κάπαν τὴν κέραν ταύτην, ἐκδικήσω αὐτήν, ἵνα μή ἐς τέλος ἐρχομένῃ ὑποπιάζῃ με. Εἶπε δὲ ὁ Κύριος· Ἀκούσατε τί ὁ κριτὴς τῆς ἀδικίας λέγει. Ὁ δὲ Θεὸς οὐ μὴ ποιήσει τὴν ἐκδίκησιν τῶν ἐκλεκτῶν αὐτοῦ, τῶν βαόντων αὐτῷ ἡμέρας καὶ νυκτάς, καὶ μακροθυμεῖ ἐπ᾽ αὐτοῖς; Λέγω ὑμῖν, ὅτι ποιήσει τὴν ἐκδίκησιν αὐτῶν ἐν τάχει. Πλὴν ὁ υἱὸς τοῦ ἀνθρώπου ἔλθων ἆρὰ εὑρήσει τὴν πίστιν ἐπὶ τῆς γῆς; Εἶπε δὲ καὶ πρὸς τινας τοὺς πεποιθάτας ἐφ᾽ ἑαυτοῖς ὅτι εἰσὶν δίκαιοι, καὶ ἐξουθενοῦντας τοὺς λοιποὺς, τὴν παραβολὴν ταύτην. Ἄνθρωποι δύο ἀνέβησαν εἰς τὸν ἱερὸν προσηύξασθαι, ἕς Φαρισαῖος, καὶ ὁ ἕτερος τελώνης. Ὁ Φαρισαῖος σταθεὶς ταῦτα πρὸς ἑαυτὸν προσευχητὰ· Ὁ Θεός, εὐχαριστώ σοι, ὅτι οὐκ εἰμὶ ὥσπερ οἱ λοιποὶ τῶν ἀνθρώπων, ἁρπαγες, ἄδικοι, μυχοί, ἢ καὶ ὡς οὗτος ὁ τελώνης. Νηστεύω δὶς τοῦ σαββάτου, ἀποδεκατεύω πάντα ὅσα σέκτωμαι. Ὁ δὲ τελώνης μακρόθεν ἑστὼς οὐκ ἔθελεν οὐδὲ τοὺς ὀφθαλμοὺς ܦάρει εἰς τὸν οὐρανόν, ἀλλ᾽ ἔτυπτεν τὰς στήθος αὐτοῦ, λέγων· Ὁ Θεός, ἱλάσθητέ μοι τῷ ἁμαρτωλῷ. Λέγω ὑμῖν, κατέβη οὗτος δεδικαιωμένος εἰς τὸν οἶκον αὐτοῦ παρ᾽ ἐκείνων· ὅτι πᾶς ὁ ὑψῶν ἑαυτὸν ταπεινωθήσεται, ὁ δὲ ταπεινῶν ἑαυτὸν ὑψωθήσεται. Προσέφεραν δὲ αὐτῷ καὶ τὰ βρέφη, ἵνα αὐτὸν ἅπτηται· ἱδάντες δὲ οἱ μαθηταὶ ἐπιτίμων αὐτοῖς. Ὁ δὲ Ἰησοῦς προσεκαλέσατα αὐτὰ λέγων· Ἀφετε τὰ παιδία ἔρχεσθαι πρός με, καὶ μὴ κολούετε αὐτά· τῶν γὰρ τοιούτων ἐστὶν ἡ βασιλεία τοῦ Θεοῦ. Ἀμὴν λέγω ὑμῖν, ὃς ἂν μὴ δέξηται τὴν βασιλείαν τοῦ Θεοῦ ὡς παιδίον, οὐ μὴ εἰσέλθῃ εἰς αὐτήν. Καὶ ἐπερώτησόν τις αὐτὸν ἄρχων λέγων· Διδάσκαλε ἀγαθέ, τί ποιήσας ζωὴν αἰώνιον κληρονομήσω; Εἶπε δὲ αὐτῷ ὁ Ἰησοῦς· Τί μοι λέγεις ἀγαθόν; Οὐδεὶς ἀγαθὸς ἐί μη ἕς ὁ Θεός. Τὰς ἐντολὰς οἶδας· μὴ μυχούσης, μὴ φανούσης, μὴ κλέψεις, μὴ ψευδομαρτυρήσης, τίμα τὸν πατέρα σου καὶ τὴν μητέρα. Ὁ δὲ εἶπεν· Ταῦτα πάντα ἐφύλαξα ἐκ νεότητος. Ἀκούσας δὲ ὁ Ἰησοῦς εἶπεν αὐτῷ· Ἔτι ἦν σοι λείπει· πάντα ὅσα ἔχεις πώλησον καὶ διάδος πτωχοῖς, καὶ ἔχσεις θησαυρὸν ἐν τοῖς οὐρανοῖς, καὶ δήρω ἀκολούθει μοι. Ὁ δὲ ἀκούσας ταῦτα περίλυπος ἐγενήθη, ἦν γὰρ πλούσιος σφόδρα. Ἰδὼν δὲ αὐτὸν ὁ Ἰησοῦς εἶπεν· Πῶς δυσκόλως οἱ τὰ χρήματα ἔχοντες εἰς τὴν βασιλείαν τοῦ Θεοῦ εἰσπορεύονται. Εὐκοπώτερον γάρ ἐστιν κάμηλον διὰ τρίμματος βελάνης εἰσελθεῖν, ἢ πλούσιον εἰς τὴν βασιλείαν τοῦ Θεοῦ εἰσελθεῖν. Εἶπον δὲ οἱ ἀκούσαντες· Καὶ τίς δύναται σωθῆναι; Ὁ δὲ εἶπεν· Τὰ ἀδύνατα παρὰ ἀνθώποις δυνατὰ παρὰ τῷ Θεῷ ἐστιν. Ἐπὶ δὲ ἁ πέτρας ἰδοὺ ἡμεῖς ἀφίντες τὰ ἴδια ἐκαλουθήσαμέν σοι. Ἡ δὲ εἶπεν αὐτοῖς· Ἀμὴν λέγω ὑμῖν, ὅτι οὐδεὶς ἐστιν ὃς ἀφῆκεν οἰκίαν ἢ γυναῖκα ἢ ἀδελφοὺς ἢ γανεῖς ἢ τέκνα ἱνικεν τῆς βασιλείας τοῦ Θεοῦ, ὃς οὐκ ἦ μὴ λάβῃ πολλαπλασίονα ἐν τῷ καιρῷ τούτῳ καὶ ἐν τῷ αἰῶνι τῷ ἐρχομένῳ ζωὴν αἰώνιαν. Παραλαβὼν δὲ τοὺς 12 εἶπεν πρὸς αὐτούς· Ἰδοὺ ἀναβαίνομεν εἰς Ἱερουσαλήμ, καὶ τελεσθήσεται πάντα τὰ γεγραμμένα διὰ τῶν προφητῶν τῷ Υἱῷ τοῦ ἀνθρώπου. Παραδοθήσεται γὰρ τοῖς ἔθνεσιν, καὶ ἐμπαιχθήσεται καὶ ὑβρισθήσεται καὶ ἐμπτουσθήσεται, καὶ μαστιγώσαντες ἀπκτενοῦσιν αὐτόν, καὶ τῇ ἡμέρᾳ τῇ τρίτῃ ἀναστήσεται. Καὶ αὐτοὶ οὐδὲν τοῦτον συνῆκαν, καὶ ἦν τὰ ῥῆμα τοῦτα κεκρυμμένον ἀπ᾽ αὐτῶν, καὶ οὐκ ἐγινώσκαν τὰ λεγάμενα. Ἐγίνετο δὲ ἐν τῷ ἐγγίζειν αὐτὸν εἰς Ἱεριχὼ τυφλός τις ἐκάθηται παρὰ τὴν ὁδὸν ἐπαιτῶν. Ἀκούσας δὲ ἄκλου διαπορευομένου ἐπυνθάνεται τί εἶ τοῦτο. Ἀπήγγειλαν δὲ αὐτῷ ὅτι Ἰησοῦς ὁ Ναζωραῖος παρέρχεται. Καὶ ἐβάησεν λέγων· Ἰησοῦ, υἱὲ Δαυΐδ, ἐλέησόν με. Καὶ οἱ προάγοντες ἐπιτίμων αὐτῷ ἵνα σιγήσῃ· αὐτὸς δὲ πάλῳ μᾶλλον ἔκραζεν· Υἱὲ Δαυΐδ, ἐλέησόν με. Σταθεὶς δὲ Ἰησοῦς ἐκέλυσεν αὐτὸν ἀχθῆναι πρὸς αὐτόν. Ἐγγίσαντες δὲ αὐτοῦ ἐπερώτησεν αὐτόν· Τί σοι θέλεις ποιήσω; Ὁ δὲ εἶπεν· Κύριε, ἵνα ἀναβλέψω. Καὶ ὁ Ἰησοῦς εἶπεν αὐτῷ· Ἀνάβλεψον, ἡ πίστις σου σέσωκέν σε. Καὶ παρακρίμα ἀνέβλεψεν, καὶ ἐκαλοῦθη αὐτῷ δοξάζων τὸν Θεόν. Καὶ πᾶς ὁ λαὸς ἰδὼν ἔδωκεν αἶνον τῷ Θεῷ.